ఈరోజు వైజాగ్లో బీచ్ రోడ్లో ఉన్నాను. ఈ ఎయిర్ క్రాఫ్ట్ మ్యూజియంకి ఆపోజిట్లోనే సబ్మెరీన్ అనమాట. ఈ ఎయిర్ క్రాఫ్ట్ మ్యూజియం డెమో పీస్ లాగా ఇది బాగుంది. వైజాగ్ అని పైలట్ స్టేషన్. ఇది పైలట్ ఇలా ఉంటారని. చాలా పెద్ద వర్షం పడుతుంది. ఇలా లోపలికి ఎంటర్ అవుతాము. లోపల ఫ్లైట్ లో అంతా చూసుకొని ఇంక ఇలా బయటకు వచ్చేస్తాము. అసలు ఈ మిషన్స్ ఏంటో ఇవేంటో, ఎంత పెద్ద టైర్లు చూసారా? వాళ్ళు ఉన్నారు అక్కడ లైన్ లో. చాలా బాగుంది. సో ఎవరైనా వైజాగ్లో బీచ్ రోడ్డుకి వస్తే మాత్రం తప్పకుండా మిస్ అవ్వకండి ఫ్రెండ్స్. ఓకేనా?